హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక తెలుగు సాంగ్ ఉంటుంది లిరిక్స్తో. సూపర్ అంటే సూపర్గా వచ్చింది ఫ్రెండ్స్, అందరికీ నచ్చుతుంది. సో ఈ వీడియో చేయడానికి కారణం ఒక మన సబ్స్క్రైబర్ ఇన్స్టాలో ఈ వీడియో పంపించడు. సేమ్ టు సేమ్ యాజిటీజ్ దింపిన. సో అతను ఎలా పంపించిండో అలాగే నేను వీడియో కూడా క్రియేట్ చేసిన. సో అందరికీ నచ్చుతుంది. లైక్ చేయండి అండ్ కామెంట్ చేయండి. సో ఇప్పుడు ముందుగా డెమో చూడండి ఫ్రెండ్స్. నా ప్రేమ పల్లవిలో నువ్వు చేరవే అను పల్లవిగా నీ గుండె సడిలా నీ కనుల కలయికలో. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. అండ్ తెలుగు సాంగ్ కాబట్టి కాపీరైట్ ప్రాబ్లం వస్తుంది, అందుకే కొంచెం సాంగ్ వినిపించి మొత్తం మ్యూట్లో పెట్టేస్తున్నా. సో ఫుల్ సాంగ్తో చూడాలంటే తప్పకుండా టెలిగ్రామ్లో చూడండి లేదా ఇన్స్టాలో చూడండి. తప్పకుండా అక్కడ పోస్ట్ చేస్తూ ఉంటా. సో అర్థం చేసుకోండి ఫ్రెండ్స్. ఫుల్ సాంగ్తో చూస్తే వీడియో ఎక్సలెంట్ ఫీలింగ్ ఉంటుంది. సో ఇలా చిన్నగా చూస్తే ఏమీ అర్థం కాదు, కన్ఫ్యూజ్గా ఉంటుంది. సో సూపర్గా వచ్చింది వీడియో, అందరికీ ఖచ్చితంగా నచ్చుతుంది. నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఫుల్ ప్రాజెక్ట్ అండ్ లిరికల్ ప్రాజెక్ట్ అని రెండు ఉంటాయి. సో రెండింటిని ఇంపోర్ట్ చేసుకోండి. సో ముందుగా ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసుకోండి. సో ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే సాంగ్ ఉంటుంది. సాంగ్లో ఇప్పుడు మీరు ఫొటోస్ యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్ మీడియా, మీకు నచ్చిన ఫోటోని యాడ్ చేసుకోండి. సో నేను ఈ ఫోటోని యాడ్ చేసుకుంటున్నా. ఫోటో మీద టచ్ చేసి పైన 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా, దీన్ని ముందుగా లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. సో లాస్ట్ వరకు డ్రాగ్ చేస్తే ఈ విధంగా వస్తుంది. సో మీకు నచ్చినట్టు అడ్జస్ట్ చేసుకోండి. సో నేను కొంచెం జూమ్ చేసి కిందకి పెట్టేస్తున్నా. సో మీకు నచ్చిన ఫోటోని మీకు నచ్చిన విధంగా యాడ్ చేసుకోండి. సో ఈ విధంగా వస్తుంది కదా. సో ఒకవేళ కలర్ యాడ్ చేసుకోవాలంటే ఎఫెక్ట్లోకి వెళ్ళి యాడ్ ఎఫెక్ట్లోకి వెళ్ళి ఇక్కడ ఛానల్ రీమ్యాప్ అని ఉంటుంది. సో మీకు నచ్చిన కలర్ని యాడ్ చేసుకోండి. సో నేను ఈ కలర్ యాడ్ చేసుకుంటున్నా. సూపర్గా వచ్చింది. సో ఇప్పుడు దీనికి లిరిక్స్ యాడ్ చేసుకోవాలి. లిరిక్స్ యాడ్ చేసుకోవాలి కాబట్టి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ అని ఉంటుంది. సో దీన్ని ఇంపోర్ట్ చేసుకుంటారు కదా, మొత్తం ఎఫెక్ట్ ఉంటుంది. సింపుల్గా మీరు కాపీ చేసుకొని పేస్ట్ చేసుకోవడం అంతే ఉంటుంది. సో ఒకవేళ మీరు వేరే ఎఫెక్ట్ యాడ్ చేసుకోవాలన్నా చేసుకోవచ్చు. సో నేను సాంగ్కి తగ్గట్టు ఎఫెక్ట్ యాడ్ చేసుకున్నా. సో సూపర్ అంటే సూపర్గా వస్తుంది ఇలా. సో ముందుగా కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ 2 సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది ఫ్రెండ్స్. సో లాస్ట్ వరకు మొత్తం ఎఫెక్ట్ ఉంటుంది. అన్ని లిరిక్స్ ఒక్కటే దాంట్లో ఉంటుంది. సో ఫ్రెండ్స్, మొత్తం లిరిక్స్ ఒకటే దాంట్లో యాడ్ చేసి ఉంటాయి. సో మీరు ఏదైనా ఇక్కడ పేరు ఉంటుంది కదా, మా ఛానల్ పేరు, అది చేంజ్ చేసుకోవాలంటే చేంజ్ చేసుకోవచ్చు, అది మీ ఇష్టం. సో ఎఫెక్ట్ ఆల్రెడీ యాడ్ చేసి ఉంటుంది, సింపుల్గా ఉంటుంది ఎఫెక్ట్. సూపర్ అంటే సూపర్గా వస్తుంది ఇలా. ఒకవేళ మీరు వేరే ఎఫెక్ట్ పెట్టాలన్నా పెట్టుకోవచ్చు. ఇది తీసేసి సింపుల్గా ఇక్కడ లిరిక్స్ మీద టచ్ చేసి ఎఫెక్ట్లోకి వెళ్ళి ఇక్కడ టెక్స్ట్ ప్రోగ్రెస్ అని ఉంటుంది, దీన్ని తీసేస్తే సింపుల్ ఇలా మొత్తం లిరిక్స్ వస్తుంది. ఇక్కడ మీరు వేరే ఎఫెక్ట్ కూడా యాడ్ చేసుకోవచ్చు. సో సింపుల్గా ఇలా కంటిన్యూగా చేసుకోవచ్చు ఫ్రెండ్స్. సో ఇలా మొత్తం వస్తుంది. సో సూపర్ అంటే సూపర్గా వచ్చింది ఫ్రెండ్స్. నాకైతే నచ్చింది, మీకు కూడా ఖచ్చితంగా నచ్చుతుంది అని అనుకుంటున్నా. సో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో వీడియోస్ చూసారు కదా, సూపర్ ఉంది. సో ఇప్పుడు ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది కదా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.